Sal kwthang kwthangno traffic bo duty khai tongjakmani Agartala ni Bortola phasingo, phiya samung sitra tangnairok aswk bangkha tabuk agulwi phano kidnap khai mano. Omo hai kheno miya khoroksa traffic duty khai tongma jorao no kidnap khai twlangjakmani patimung kwchai phaikha Agulini Bortola amchaio. Amono uana laijak tabuk tongkosong lukurok, police hansi yokliya khokjak sio hinkhe tongkosong lukurok bahai wngno o hasteo, amono uana laijak sinai nungnai lukurok tabuk. Nai naidi tamo saka o traffic khokjakmani, bahai khe khokjakha, tamo bagwi khokjakha miya. इस रथ यात्रा के पावन अवसर पर स्वर्ण कमल ज्वेलर्स लेकर आया है स्वर्ण वर्षा। 1 जुलाई से 25 जुलाई तक अपना पुराना गोल्ड उसकी प्योरिटी के हिसाब से कंप्लीट वैल्यू पर एक्सचेंज कीजिए। पाइए गोल्ड ज्वेलरी के मेकिंग चार्ज पर 30% ऑफ और डायमंड ज्वेलरी के मेकिंग चार्ज पर 100% ऑफ। हर परचेज पर अश्योर्ड गिफ्ट्स भी और सिर्फ बिल अमाउंट का 25% पे करके अपना गोल्ड रेट आज ही बुक कीजिए। तो इस रथ यात्रा खुशियों के साथ बचतों की भी हो स्वर्ण वर्षा। स्वर्ण कमल ज्वेलर्स, विश्वास, गुणवत्ता और बेहतरीन डिजाइन्स का नाम। Terms and conditions apply. আজকে বিকাল অনুমান 5টার দিকে বটতলাতে আমাদের ট্রাফিকের এএসআই বিপ্লব দত্ত, সঙ্গে আরও দুজন স্টাফ ছিল, ডিউটি করতেছিল। তখন হঠাৎ একটা TR 03 N 0775 Baleno গাড়ি হঠাৎ এটা খুব ডেঞ্জারাসভাবে চালিয়ে একজন লোককে ধাক্কা দিতেছিল। তখন আমাদের যে স্টাফ ছিল, কনস্টেবল, সিগন্যাল দিল, সে মানলো না। সামনে যখন আমাদের যে অফিসার ছিল, উনি গাড়িটাকে দাঁড় করালেন, গাড়িটা একটু স্লো করলো। এর মধ্যে যখন উনি গাড়ির কাগজপত্র ই-চালান মেশিন দিয়ে চেক করতেছিল, হঠাৎ গাড়িটা দ্রুত বেগে মানে স্টার্ট করে দিল ওনার উপর দিয়ে। তখন উনি আত্মরক্ষার্থে গাড়ির বনারে উঠে গেলেন এবং ওনাকে নিয়ে দক্ষিণ দিকে একদম হাওড়া ব্রিজের দিকে প্রথম গেল, এরপরে শ্মশানের দিকে একটু যেতে লাগলো। লোকাল যে স্থানীয় লোকজন, দোকানদার, ওনারা ধাওয়া করলো গাড়িটাকে। হঠাৎ আবার ঘুরিয়ে বটতলা আউটপোস্টের সামনে দিয়ে একটু সামনে ফরেস্ট অফিসের কাছাকাছি যে স্টিল ব্রিজ আছে, সেখানে ওনাকে একদম খুব জোরে ব্রেক কষিয়ে ছিটকে ফেলে দিলেন। যারা গাড়ি চালাচ্ছিল, তাদের কি মানে খোঁজ পাওয়া গেছে? গাড়ি একজনই ছিল যে চালাচ্ছিল। আমরা নাম্বার পেয়েছি গাড়ির। এখন চারিদিকে আমাদের ইনফরমেশন দেওয়া হয়েছে বিভিন্ন থানাতে। এখন পর্যন্ত খবর নেই আর কি, যা এখন। কেন, কি কারণে, কিছু কি বুঝা যাচ্ছে না, কেন হঠাৎ করে? এটা তো এখন ওনাকে, যে অপরাধী, যদি ধরা হয়, এরপরে হ্যাঁ বলতে পারবে। তিনি কি আঘাত পেয়েছে? হ্যাঁ, উনি আঘাত পেয়েছেন, কোমরে আঘাত পেয়েছেন, ডান হাতে আঘাত পেয়েছেন এবং ডাক্তার দেখানো হয়েছে আইজিএম হাসপাতালে। एक बेहतरीन करियर सिर्फ ख्वाब देखने से नहीं, एक सही कॉलेज चुनने से शुरू होता है। Welcome to Vinayaka Institute of Health Sciences, Agartala, affiliated to Tripura University, approved by Government of Tripura, Department of Health and Family Welfare, Tripura Nursing Council, and Tripura State Allied and Healthcare Council. Choose from BSc Nursing, GNM, BMLT or BMRIT. Admissions open for 2026-27. Address: Airport Road, Nutan Nagar, Agartala. Join Vinayaka Institute of Health Sciences, where future healthcare professionals begin their journey.